원래 첫 심을 봤습니다 아 멋있다 멋있습니다 원래 첫 심입니다 딸도 조금씩 열렸구나 역시 자, 첫 심이다 조심해 멋있다 사진 한 번 찍어 멋있습니다 이런데가 있지? 시가 어떻게 날릴지 모르니까 있을 자리가 아닌데 있네 귀한 삶을 캐치 하겠습니다 불이 지나갔다 잘라야겠다 전지 없냐? 전지를 해야지 전지를 해야지 전지를 없냐? 전지가 있어 전지를 해야지 다행히 뒤에 누가 끼네 뭘 당겨다 잠깐만 잠깐만 잠시만 돌리고 아 다 내재 괜찮네 잠시만요 나이는 깨먹었어 그걸로 깊게 되었다 아따 멋있다 채취를 했습니다 원래 채취를 했습니다 멋있다